हेलो स्टूडेंट्स वेलकम टू संजय सर ओडिया तो तर हो हो। तो आज आम्ही डिस्कसन कर प्लस टू सेके इयर पिला ज्याबी फास्ट प्रबंध अशी जोडा हवं इतिहास तो जर कवी होती कि ना विश्वनाथ कर तो आम्ही देखाऊ देखत विश्वनाथ कर तो आम्ही सेटाची डिस्कसन कर এটা ই কোৱশ্চিন আনচৰ মাতি আপোনালোক আছিল যাব তো সেই আপোনালোক চেনেলটো সবসক্ৰাইব কৰি দিয়ন্তু পৱৰ্তী সময়ত আপোনাৰ আটেণ্ড কৰি পাৰিব যদি এই পৰ্যন্ত ভিডিঅ'টো গোটেই লাইক কৰি নাহে নিশ্চয়ভাৱে গোটেই লাইক কৰিব যদি টেলিগ্ৰাম গ্ৰুপে জইন হৈনা নিশ্চয়ভাৱে জইন হৈ যাওঁ লিংক আপোনাক ডিছক্ৰিপশন বক্সত মিলিব যদি কোনো প্ৰকাৰ পৰ্চনাল ডাউটছ থাকিব কিছু অসুবিধা থাকিব ত'লে আপোনাৰ কথা হৈ পাৰিব আম সৈত আমাৰ হোৱাটছআপ নম্বৰ ডিছক্ৰিপশন বক্সৰে আভেলেবল অঁ ତ ଦେଖନ୍ତୁ ଇତିହାସ ଯାହାର କବି ହେଉଛନ୍ତି କିଏ ନା ବିଶ୍ୱନାଥ କର ଏ ସଂସାରରେ ସାଧାରଣତଃ ଦୁଇ ଶ୍ରେଣୀର ମନୁଷ୍ୟ ଦୃଷ୍ଟ ହୁଅନ୍ତି ଅର୍ଥାତ୍ ଏ ସଂସାରରେ ଦୁଇ ପ୍ରକାର ମଣିଷ ଦେଖାଯାଆନ୍ତି ଏକ ଶ୍ରେଣୀ ପୃଥିବୀର ନାନା ବସ୍ତୁ ଦର୍ଶନ କରନ୍ତି ସମ୍ଭୋଗ କରନ୍ତି ମାତ୍ର କୌଣସି ବସ୍ତୁର ତତ୍ତ୍ଵ ନିର୍ପଣ କରିବା ବିଷୟରେ ସେମାନଙ୍କର ପ୍ରୟାସ ଦେଖାଯାଏନି ତ ଦେଖନ୍ତୁ ସଂସାରରେ ସାଧାରଣତଃ ଦୁଇ ଶ୍ରେଣୀର ମନୁଷ୍ୟ ଦୃଷ୍ଟ ହୁଅନ୍ତି ठीक अच्छे भी तो भीतर गोटे श्रेणी मनुष्य मैंने विभिन्न वस्तु तो को दर्शन करती संभव करती अर्थात विभिन्न जिनस देखती मान कार्य लगातार सब करती किसटार तत्व कौन अर्थात जिन अर्थ कौन से जिन कहीं संसार अच्छी तो से विषय से आद चिंता जो अपर श्रेणी रेने कणना देखत

ना जिन्षटटीर गभीरता कुई आषय सूक्ष्म दृष्टि संपन्न बोलली कुई श्रेणी लोक मला पृथ्वीर नसोधित होई तो साधारणतः पृथ्वीर जी उन्नती संशोधित जो सूक्ष्म दृष्टि संपन्न लोक द्वारा ही ପ୍ରକୃତ ପକ୍ଷେ ଏହି ଚିନ୍ତାଶୀଳତା ସୂକ୍ଷ୍ମ ଦୃଷ୍ଟି ବା ତତ୍ତ୍ୱରୂପଣର ପ୍ରୟାସ ହିଁ ମନୁଷ୍ୟତର ବିଶେଷ ଲକ୍ଷଣ ଏବଂ ଯଦି ପ୍ରକୃତ କଥା ଆପଣମାନେ ଦେଖିବେ ଏଇ ଯେଉଁ ସୂକ୍ଷ୍ମ ଦୃଷ୍ଟି ସମ୍ପନ୍ନ ଏଇ ଯେଉଁ ଚିନ୍ତାଶୀଳତା ଏଇଟା ହିଁ ମଣିଷର ମଣିଷ ସମାଜର ବା ମଣିଷର ମୁଖ୍ୟ ଲକ୍ଷଣ ଏହାରି ପ୍ରଭାବରେ ମାନବ ସମାଜରେ ବୈଷୟିକ ଆଧ୍ୟାତ୍ମିକ ସର୍ବବିଧ ଉନ୍ନତି ସଂସାଧିତ ହୋଇଥାଏ ଏ ଯେଉଁ ସୂକ୍ଷ୍ମଦୃଷ୍ଟି ସମ୍ପନ୍ନ ଚିନ୍ତାଶୀଳ ଏହାରି ପାଇଁ ହିଁ ଆମ ସଂସାରରେ ବିଭିନ୍ନ ପ୍ରକାର ଉନ୍ନତିମାନ ସଂ ହୋଇଥାଏ ଆମ ସମାଜ ଆଗକୁ ବଢ଼ିଥାଏ

ପ୍ରକୃତି ସହ ମନୁଷ୍ୟର ମନ ନିତ୍ୟକ୍ରିୟାଶୀଳ ଅର୍ଥାତ୍ ମଣିଷର ମନଟା କ'ଣ ନା ନିତ୍ୟକ୍ରିୟାଶୀଳ ଅର୍ଥାତ୍ ମନ କେବେ ବି ଶାନ୍ତ ହୋଇ ରୁହେନି ସବୁବେଳେ ଏପଟରୁ ସେପଟ ଗତି କରୁଥାଏ ଅର୍ଥାତ୍ ବିଭିନ୍ନ କଥା ମନ ଭାବିଥାଏ ଯେମିତି ବର୍ତ୍ତମାନ ଆପଣମାନେ କ୍ଲାସ୍ କରୁଛନ୍ତି କିନ୍ତୁ କିଛି ପିଲାମାନଙ୍କର ମନ ଯାଇକି କୁଆଡ଼େ ବୁଲୁଥିବ ତ ସେମିତି ମନୁଷ୍ୟର ମନ ହେଉଛି ନିତ୍ୟକ୍ରିୟାଶୀଳ ଅନନ୍ତ ପ୍ରକୃତି ସଙ୍ଗେ ତାହାର ନିତ୍ୟ ଯୁଗ ଅର୍ଥାତ୍ ପ୍ରକୃତି ସହିତ ସେ ସବୁବେଳେ ହଜିଯିବାକୁ ଚାହିଁଥାଏ যে বর্তমান জীব হয়ে তা অনন্ত অতীত ও অনন্ত ভবিষ্যত সঙ্গে ঘনিষ্ঠ ভাবে সম্বন্ধ এই সম্বন্ধর বিচ্ছিন্ন হলে মানব জীবন মূল্য রব্য না অর্থাৎ মনুষ্যর মনটা কোণ না বর্তমান সমাজের হয়েকিবি অনন্ত দেব অনন্ত প্রতিকৃতি সহ তার সম্পর্ক অর্কিছি এই যে সম্পর্কর যদি সে বিচ্ছিন্ন হব তাহলে কিনা হুয়েত তার সত্তা কিছু ভাবে লোপ পাই যায় বৰ্তমান যা কিছু আমাৰ নয়নগোচৰ হু সমে অতীতৰ সন্তান অৰ্থাৎ আপোনাৰ বৰ্তমান যাব দেখুচ্ছা এ সমস্ত হ'ব অতীতৰ সন্তান এই সমস্ত হ'ব অতীতৰ মনছ অৰ্থাৎ কেহবি বৰ্তমান সময়ৰ নুহে এই জ্ঞান বিজ্ঞান সম্পন্ন বিংশতাব্দিৰে সভ্যতম মানৱ সমাজৰ ভিত্তিভূমি কণ अर्थात ये जो आम एक शताब्दी में मानव समाज कहले आपण मैंने कौन बुझे तो एमती बहुत किसी कवि कहते बर्तमान पादमूल जिते निम्न देश को अवतरण कर देखा के कह नरकाल अर्थात जिते बड़े आपण मैंने आपण পা তলু নিম্নদেশ যিব অৰ্থাৎ যেতিব মাটি খোলিব আপোনাক দেখিব পাৰিব যে নৰকংকা নৰকংকাল মানে আপোনাৰ পূৰ্বপুৰুষ মানে যোন হি আপোনাৰ জন্ম হৈছিল সি নৰকংকা আপোনাৰ দেখিব পাৰিব বৰ্তমান অৱস্থা লাভ কৰিব কেতিয়া ৰাশি ৰাশি নৰদেহ পতীত হৈছিল অৰ্থাৎ মনোষ সমাজ বৰ্তমান সময়ত পহিব জীৱন দে চাৰিছে অৰ্থাৎ কেতিয়াবা মনছকৰ বিলুপ্ত হৈ হি আপোনাৰ জন্ম হৈছিল যদি আপোনালোক জেজেপা জেজে মা মানুহৰ আপোনাৰ বাপা মা মানে জন্ম হৈছিল আপোনাৰ পুনি আপোনাৰ পিলা ছু এমি হওক বৰ্তমান অৱস্থা লাভ কৰিব কেতিয়া ৰাশি ৰাশি নৰদেহ পতীত হৈছিল তাহে কলনা কৰি পাৰিব অৰ্থাৎ যেতিক নৰদেহ যায় জিনিছা কোনো কেইবি কলনা কৰি পাৰিবি নাই বুলি কবি কৈছিল গোটেই ফৰাচী ৰাষ্ট্ৰ বিপ্লৱ কথা স্মৰণ কলে আম মানৰ হৃৎকম্প উপস্থিত হৈ থাকে অৰ্থাৎ যদি আপোনাৰ মানে ফৰাচী ৰাষ্ট্ৰবিপ্লৱ বা ফ্ৰান্স বিপ্লৱ কথা চিন্তা কৰবে ত' আপোনাৰ ছাতি হুত কম্পি উঠিব লক্ষ মাণৰ বিনাশ বাৰ্তা শ্ৰৱণ কৰি দুখেৰে শোকৰে প্ৰাণ অৱসন্ন হৈ পাৰিলে কেতিয়ে লক্ষলক্ষ লোকৰ জীৱন যায় গোটেই ফৰাচী ৰাষ্ট্ৰ বিপ্লৱৰে বা কেতিয়ে লোক সেই জীৱন হৰইচ ফৰাচী ৰাষ্ট্ৰবিপ্লৱৰে এই কথা যেতিয়া ভাবিব ত'লে আপোন ছাতে ভিতরে কণ হো না কিছুটা গোটে বিস্তীর্ণ আকার মানে কিছুটা গোটে অলৌকিক ভাবনা সৃষ্টি হয়ে এবং মাত্র চিন্তা করে দেখলে বর্তমানে উন্নতির গাত্রে এইপর সহস্র বিপ্লবর বিবরণ লিখিত রয়েব প্রত্যক্ষ করে হৃদয় মনস্ত্বিত হয়েছে যদি আপনার মানে চিন্তা করবে তাহলে এমতি মানুষ সমাজ আজ পর্জন্ত যে উন্নতির শীর্ষস্থরের পৌঁছি এই উন্নতিপা রাষ্ট্র বিপ্লব হয়েছে কে पूर्वपुष म जीवन जाइसेक मनिस बर्तमान एज उन्नतिर चरम सीमै पहुँचि पारिसि त मुही चाहिँ बर्तमान जोटिया मनिस अस् यही हौ चाहिँ सर्वश्रेष्ठ उन्नति आगको मध्य बहुत सारा उन्नति मनिसमाजिरह মাত্ৰ চিন্তা কৰি দেখিলে বৰ্তমানৰ উন্নতিৰ গাত্ৰৰে এইপৰি চহস্ৰ সহস্ৰ বিপ্লৱ বিৱৰণ লিখিত ৰৈ থাৰ প্ৰতীক্ষ কৰি হৃদয় মন স্তম্ভিত হৈ যাব পুনি এই প্ৰত্যক্ষভূত বিপ্লৱ ৰাশি ছড়া নিৰৱ দেহপাতৰ সংখ্যা ঘটে অৰ্থাৎ যেতিয়া লোক মানে এই যে উন্নতিৰে সামিল হ'ব সেইটো ভাল বহুত সাৰা লোক মানে এই যে উন্নতি ক্ষেত্ৰৰে চামিল ন হৈ পাৰি সেই জীৱন হৰাই দোঁ पुणी प्रत्यक्ष बदली विप्लबरा नर देहपातर संख्या के ता केवल गणना कर अर्थात जो लोग तो ये माने सामिल होते जो कि सामिल न हो मध्यम बहुत गुड़ाए बहुत समय जीवन जाऊँगी এ যেপৰি অবিসমাদিত সত্য দেখন্তু পিমা মা শুক্ৰ শ্ৰুণিতাৰে সন্তানৰ উৎপত্তি এ যেপৰি অবিসমাদিত সত্য সমগ্ৰ অতীত মানৱ জাতিৰ ৰক্তমৰো বৰ্তমান মানৱ উন্নতি উদ্ভৱ এয়া সেইপৰি সত্য যেতিয়া আপোনাৰ আপোনাৰ বাপা মাছ জন্ম হৈ যদি এই কথা কু এড়াই দি পাৰিব নেকি সেই কণী যি না সমগ্ৰ ବର୍ତ୍ତମାନ ଯାହାବି ସମାଜ ଅଛି ସମଗ୍ର ଜଗତ ଅଛି ବର୍ତ୍ତମାନ ସେଇଟା ହେଉଛି ଅତୀତର ମାନବ ଜାତିର ରକ୍ତମାଂସରୁ ଗଢିତ ହୋଇଛି ଏହାକୁ ମଧ୍ୟ କେହି ଏଡ଼ାଇ ଦେଇପାରିବେ ନାହିଁ ଏହା ମଧ୍ୟ ସେହିପରି ସତ ପୃଥିବୀର ବର୍ତ୍ତମାନ ଅବସ୍ଥା ମଧ୍ୟରେ ଯେପରି ପୂର୍ବବର୍ତ୍ତୀ ସକଳ ପ୍ରକାର ଅବସ୍ଥାର ଚିହ୍ନ ଏବଂ ବିଭିନ୍ନ ଶ୍ରେଣୀର ଜୀବରାଶିର ଦେହାବଶେଷ ପରିଲକ୍ଷିତ ହୁଏ ବର୍ତ୍ତମାନ ମାନବ ସମାଜର ଦେହରେ ସେହିପରି ଅତୀତ ମାନବ ସମାଜର ଭାବରାଶି ନିହିତ ଥିବାର ପ୍ରତୀକ୍ଷା କରାଯାଏ ଯେମିତି ବର୍ତ୍ତମାନର ମାନବ ସମାଜ ମଧ୍ୟରେ ପୂର୍ବରୁ ଯେଉଁ ତାଙ୍କ ପୂର୍ବପୁରୁଷମାନଙ୍କର କିଛିଟା ଅଂଶ କିଛିଟା ଚାଲିଚଳଣି ହାବାଭାବ ଦେଖାଯାଏ ସେମିତି ମଧ୍ୟ ବର୍ତ୍ତମାନ ଜଗତରେ ପୂର୍ବରୁ ଯେଉଁ ଜଗତ ଥିଲା ତାହାର କିଛିଟା ଅଂଶ ଆପଣଙ୍କୁ ଦେଖିବାକୁ ମିଳିବ ଏହି ଘୋର ପରିବର୍ତ୍ତନ ରାଶି ମଧ୍ୟରେ ଚିର ଅପରିବର୍ତ୍ତନୀୟ ସତ୍ୟ ଅବଶ୍ୟ କରୁଛି ଅର୍ଥାତ୍ ଏଇ ଯେଉଁ ସତ୍ୟ କଥା ମୁଁ କହିଲି ବର୍ତ୍ତମାନ ଆପଣଙ୍କୁ ଆପଣଙ୍କ ଭିତରେ ଆପଣଙ୍କ ପୂର୍ବପୁରୁଷ ସମାଜ ଭିତରେ ସମାଜର ପୂର୍ବପୁରୁଷ ତ ଏ ଭିତରେ ଆମର ସବୁଠାରୁ ସତ୍ୟ ହେଉଛି କଣ୍ନା

ସତ୍ୟ ସହିତ ଯାହାର ସମ୍ବନ୍ଧ ସେଇମାନେ ହିଁ ଜଗତରେ ତିଷ୍ଠି ରହିପାରିବେ କ୍ଷୁଦ୍ର ଅଗ୍ନିକଣ ତୁଲ୍ୟ ଗୋଟିଏ ନିଷ୍ପତ୍ତ ହୃଦୟରେ ଚିନ୍ତା ପରିବ୍ୟାପ୍ତ ହୋଇ ପ୍ରଖଣ୍ଡ ଅଗ୍ନିକାଣ୍ଡ ଉତ୍ପାଦିତ ହୋଇଥାଏ ଅର୍ଥାତ୍ ଗୋଟିଏ ଛୋଟ ଯେଉଁ ଆମର ମାର୍ସିସ୍ ଅଛି ଗୋଟେ ଛୋଟ ମାର୍ସିସ୍ ମାର୍ସିସ୍ର ଗୋଟେ ଛୋଟ କାଠିରୁ ସମଗ୍ର ସଂସାର ହୁଏତ ଜଳି ଯିବ ବୋଲି କବି କହୁଛନ୍ତି ଅର୍ଥାତ୍ କ୍ଷୁଦ୍ର ଅଗ୍ନିକା কণুৰু প্ৰচণ্ড অগ্নিকাণ্ড উপস্থিত কৰে তদ্বাৰা ৰাশি ৰাশি অসত্য অনায় অসাম্য অপবিত্ৰতা শুষ্ক তৃণৰাশি তুল্য ভীভূত হৈছে অৰ্থাৎ গোটেই ছোট ডি এছ এল কাঠিৰেগ্ৰ সংসাৰ জ্বলি যায় পাৰে কেৱল বিশুদ্ধ সত্যটি সাৰ বস্তুটি পূৰ্বপেক্ষ উজ্বলতাৰ আকাৰে প্ৰত্যাহত হ'ব আৰু যোন জিনিট বিশুদ্ধ যোন জিছা সত্য সেইটা হি কেৱল দৃষ্টি ৰহিব জাতি বিশেষৰ উত্থান বা পতন এই সাৰ্বভৌমিক নিমৰ অধীন অৰ্থাৎ

ସେଇ ପ୍ରକାରର ଇତିହାସଜ୍ଞ ବୋଲି କହିବାକୁ ପଡ଼ିବ ତ ଆମେ ଏତିକି ପର୍ଯ୍ୟନ୍ତ ପଢ଼ିଲେ ଆଜି

কিছি পর্সনাল ডাউটস অ্যি মো সহ ডাইরেক্ট কথ হওয়া যাচ্ছেন তাহলে হাটসঅপ নম্বর ডিসক্রিপশন বকসে আভেলেবল অ্যাটসঅপরে ডাইরেক্ট কল করে মধ্যে আপনার কথা হইপারে তো দেখা হেব পরবর্তী ভিডিওরে পর্যন্ত বিদায় দিও ধন্যবাদ